నమస్కారం. నాకు కొన్ని రకాల ప్రశ్నలు తరచూ వస్తున్నాయి. వాటికి సమాధానంగా నేను ఈ వీడియో చేస్తున్నాను. ఎలాంటి ప్రశ్నలు అంటే, నా ఒంట్లో క్రియలు జరుగుతున్నాయి. వాటికి అర్థం ఏమిటి? నా ఒంట్లో ప్రాణ కదలికలు నాకు అనుభవంలోకొస్తున్నాయి. దాని అర్థం ఏమిటి? నాకు తలలో వెలుగులు కనిపిస్తున్నాయి. నాకు ఒంట్లో స్పందన తెలుస్తోంది. నాకు చక్రాలు ఉన్నట్టుగా ఆ చక్రాల దగ్గర స్పర్శలనేవి వస్తున్నాయి. చెవులో శబ్దాలు వినిపిస్తున్నాయి. కొన్ని రకాల నాదాలు వినిపిస్తున్నాయి. వీటన్నిటికి అర్థం ఏమిటి అని నన్ను తరచుగా చాలామంది ఈ ప్రశ్నలు అడుగుతున్నారు. దానికి సమాధానంగా వీడియో చేసి పెడుతున్నా నేను. క్రియలనేవి ఎందుకు వస్తాయి అంటే, మనం వేకువ సమయంలో ఏవైతే మన అనుభవాలు తీసుకుంటాము బయట నుంచి, అవి మనలో రకరకాల భావోద్వేగాల్ని కలగజేయొచ్చు. అంటే కోపాన్ని గానీ, దుఃఖాన్ని గానీ, ఒక రకమైన బాధని గానీ, ఇవన్నీ ఏమవుతాయంటే మన సబ్‌కాన్షియస్ మైండ్‌లో ఇవి రికార్డ్ అయిపోతాయి. అంతేకాకుండా ఈ అనుభవాల తాలూకు జ్ఞాపకాలు కూడా మన నరాల్లో రకరకాల మూలలా అవి నిక్షిప్తం అయిపోతాయి. మనం ధ్యానంలో కూర్చున్నప్పుడు శరీరం విశ్రాంతి అనే ఒక స్థితిలోకి వెళ్తుంది. అంటే మీరు నిద్రపోలేదు, కానీ శరీరం అనేది విశ్రాంతి స్థితిలో ఉంది. ఇలాంటి స్థితిలో ఏమవుతుందంటే, ఈ నరాల్లో ఏవైతే మీ రకరకాల భావోద్వేగాలు లేకపోతే ఒత్తిడి ఏదైతే నరనరాల్లో మీకు కాస్త జీర్ణించుకుపోయిందో, అది మీకు బయటికి రావటం అనేది మొదలవుతుంది. అంటే శరీరం వదిలేయటం మొదలుపెడుతుంది వాటిని. అలా వదిలేస్తున్నప్పుడు ఏమవుతుందంటే, అవి మీకు క్రియలుగా వస్తాయి. చాలామంది ఏమనుకుంటారంటే, క్రియలు వస్తున్నాయి కాబట్టి, నేను కుండలిని జాగృతం అయిపోయి నేను చాలా ముందులో దశలో ఉన్నాను అని వాళ్ళని వాళ్ళు తప్పు అంచనా వేసుకుంటారు. క్రియలు తర్వాత చెవిలో రకరకాల శబ్దాలు వినటం గానీ, హోరు గానీ, లేదంటే శరీరంలో కొద్దిగా స్పందన రావటము, ప్రాణ కదలికలు అనేవి మనకి అనుభవంలోకి రావటము, తలలో కొన్ని సార్లు వెలుగు కనిపించటము. ఇవి అన్నీ మీకు కుండలిని ప్రాసెస్‌లో గూడా ఈ సింప్టమ్స్ మీకుంటాయి. అంతేకాకుండా కుండలిని జాగృతం కాకపోయినా గూడా మీకు కనిపిస్తాయి. ఇవి మీకు అనుభవంలోకొస్తాయి. అంటే ఏవైనా ఆధ్యాత్మిక సాధనలు చేస్తుంటే ఇవి అనుభవంలోకొస్తాయి. ప్రతి ఆధ్యాత్మిక సింప్టము మీకు కుండలిని జాగృతం కాదు. కుండలిని జాగృతం అవ్వాలంటే వాటికి ప్రత్యేకించి వేరేగా కొన్ని మనకి సంకేతాలుంటాయి. అవి మనకి చాలా ముందుకు వెళ్ళే వరకు మనకు అనుభవంలోకి రావు. మరి కుండలిని ప్రక్రియలో ఇవి అనుభవంలోకి ఎప్పుడొస్తాయి ఇలాంటి సింప్టమ్స్ అంటే, మీకు కుండలిని ప్రాసెస్ మొదలైన దగ్గర నుంచి పూర్తయ్యే వరకు ప్రతి మనిషి క్రియల్ని అనుభవిస్తాడు. మనకి రకరకాల శ్వాస పీల్చుకునే విధానం మారిపోతూ ఉంటుంది. మన ప్రమేయం లేకుండానే. ఒంట్లో ప్రాణ కదలికలు అనేవి సర్వసాధారణం. స్పందన అనుభవంలోకొస్తుంది. తలలో కాంతులు, రంగులు కనిపించటం అనేది అనుభవంలోకొస్తుంది. ఇవన్నీ మీకు మొత్తం ప్రాసెస్ అంతా జరుగుతాయి. మీరు ఈ 5, 6 తీసుకుని ఇప్పుడు నేను ఏ దశలో ఉన్నాను అని మిమ్మల్ని మీరు అంచనా వేసుకోలేరు. ఎవరు గూడా మిమ్మల్ని అంచనా వేయలేరు. మీరు ముందు దశ వెళ్ళాక అక్కడ మీకు ప్రాణోత్తర సమయంలో అక్కడ వచ్చే సింప్టమ్స్ వేరే ఉంటాయి. అంటే ఇవన్నీ కాకుండా అదనంగా ఆ సింప్టమ్స్ ఒస్తాయి. తర్వాత ఒంట్లో ప్రాణ కదలికలకి ఏమైనా ఒక అర్థం ఉంటుందా? అంటే నాకు చేతిలో ప్రాణ కదులుతోంది, కాల్లో ప్రాణ కదులుతోంది, నాకు వీపులో తిరుగుతోంది, నాకు కడుపు చుట్టూ తిరుగుతోంది అని నాకు చాలామంది మెయిల్స్ తర్వాత మెసేజెస్ పెడుతున్నారు. ప్రాణ అనేది ఒక నది లాంటిది. దానికి ఎక్కడ నాడి శుభ్రం ఉంటే అటు వెళ్ళిపోతుంది. ప్రత్యేకించి అది ఎటు వెళ్తోంది, కాల్లోకెళ్తోందా, చేతిలోకెళ్తోందా అని చూసుకోవాల్సిన అవసరం లేదు. దాని పని అది చేసుకుంటుంది. మన పని మనం చేసుకోవచ్చు. ఇవన్నీ అంతగా పట్టించుకోవాల్సిన విషయాలు కాదు. మీ ఆధ్యాత్మిక సాధనలో ఒక ఉద్దేశ్యం ఈ అనుభవాలు కాదు.
ఈ అనుభవాల్లో కూరుకుపోకండి. ఈ అనుభవాల తర్వాత చాలా ఉంటుంది. ఈ అనుభవాలు ఏంటంటే మీకు ఒక ప్రాణమయ కోసం అనేది ఉంది అని మీకు అర్థం చేసుకోవడానికి ఇది పనికొస్తుంది. ఆ ప్రాణమయ కోసం మీకు అనుభవంలోకి వస్తుంది. ప్రాణం తిరుగుతోందని మీకు తెలుస్తోంది. అక్కడ మీకు చక్రస్థానాల్లో మీకు కొద్దిగా కదలికలు తెలుస్తున్నాయి. ఇవన్నీ చాలా మంచి విషయాలు. ఎందుకు మంచి విషయాలు అంటే, మామూలు మనిషి కేవలం ఈ దేహం నిజం అనుకుని బతుకుతాడు. మీకు అంతకన్నా ఎక్కువ అనుభవం ఉంది ఇప్పుడు జీవితంలో. అంటే మీకు తెలుసు ఈ దేహానికి మించి ఇంకోటి ఉంది అనే సంగతి మీకు అర్థమవుతోంది. అక్కడి నుంచి ఇంకా మీరు ముందుకు ఎదగగలుగుతారు. ఒక మొదటి మెట్టు ఎక్కారంతే మీరిక్కడ. మరి ఇలాంటి అనుభవాలు ఎందుకు వస్తాయి అంటే, మన ఆధ్యాత్మిక సాధన చేసినప్పుడు ఏమవుతుందంటే, మనలో తెలియకుండానే స్పందన అనేది పెరుగుతుంది. మన శరీరం స్పందన పెరిగినప్పుడు ఏమవుతుందంటే, మన ఒంట్లో బయోకెమికల్ మార్పులనేవి రావటం సహజం. అంటే గ్రంథులు, హార్మోన్స్ ఉత్పత్తి చేసే విధానం మారుతుంది. కొద్ది కొద్దిగా మార్పు అనేది మొదలవుతుంది. ఆ మొదలవుతున్నప్పుడు మీకేమవుతుందంటే, కొద్దిగా మూసిన కళ్ళ వెనుక రంగులు కనిపించటం, ధ్యానంలో కూర్చున్నప్పుడు వెలుగులు కనిపించడం లాంటివి జరుగుతాయి. ఈ స్పందన పెరిగే కొద్దీ మీకు ప్రాణమయ కోసం అనేది ముందు అనుభవంలో రావటం మొదలవుతుంది. ఈ మార్పుల మూలంగా మనకి మెదడులో కూడా బయోకెమిస్ట్రీ అనేది మారటం మొదలవుతుంది. ఈ బయోకెమికల్ చేంజెసే మీకు రకరకాల శబ్దాల రూపంలో మీకు వినిపిస్తాయి. ఎందుకంటే మీకు ప్రాణశక్తి ప్రవహించటం వల్ల మీకు బాడీ వైబ్రేషనల్ ఫ్రీక్వెన్సీ మీకు పెరిగి, మీ శరీరం ఫ్రీక్వెన్సీ పెరగటం వల్ల ఆ పెరిగిన ఫ్రీక్వెన్సీ మీ చెవుల్లో వినిపిస్తూ ఉంటుంది. అది హోరులా వినిపిస్తుంది, లేదంటే మీకు కుయ్యమని శబ్దంలాగా వినిపిస్తుంది. కొన్ని కొన్ని వైబ్రేషనల్ చప్పుళ్ళు ఉంటాయి చూడండి, ఆ శబ్దాలు అలా వినిపిస్తుంది అనమాట. ఇవన్నీ ఏంటంటే మీ శరీరం ఆధ్యాత్మికంగా ఎదుగుతోంది అనే దానికి సూచన అని అర్థం చేసుకోండి. వీటిలో ప్రత్యేకించి అర్థాలు వెతుక్కోవాల్సిన అవసరం లేదు. ఎందుకంటే వీటికి అన్నిటికీ అర్థం ఒకటే. మీరు ఆధ్యాత్మికంగా మీరు సరైన మార్గంలో ముందుకు వెళ్తున్నారు అనేది మీరు అర్థం చేసుకోవాలి. మరి నాకు కుండలిని జాగృతం జరిగిపోయింది అని నాకు ఎలా తెలుస్తుంది? నేను కుండలిని ప్రాసెస్‌లో ముందుకెళ్ళిపోయాను అని నాకు ఎలా తెలుస్తుందనే ప్రశ్న వస్తుంది. ఎందుకంటే ఇప్పుడు నేను చెప్పిన సింప్టమ్స్ మీకు కుండలిని ప్రాసెస్ అంతా ఉంటాయి అన్నప్పుడు మీరు ఏ దశలో ఉన్నారో మీకు ఎలా తెలుస్తుంది అంటే, మీకు కేవలం ఈ సింప్టమ్స్ కనిపిస్తే మీరు ఇంకా మొదటి దశలోనే ఉన్నారని తెలుసుకోండి. మీకు ముఖ్యంగా మీరు చూడాల్సిన సింప్టమ్ ఏది అంటే, మీ పింగళ నాడి, ఇడా నాడిలోకి శక్తి ప్రవాహం వెళ్ళటం అనేది మీకు ముఖ్యంగా చూడాల్సిన సింప్టమ్. అంటే మీకు పింగళ నాడిలోంచి ఒక ధార, పెద్ద ధార మీకు అలాగా పైకి ఇట్లా పాములాగా వీపు మీద అలా పైకి వెళ్తుంది. మళ్ళీ వెంటనే ఇడా నాడి కూడా వెళ్తుంది. ఇదిగోండి ఇలాగా, అలా అన్నమాట. అలా మీకు మీ మూలాధారం నుంచి అది పైకి వచ్చి, పైనుంచి ఇలా వచ్చి ఇక్కడ కలిసిందనుకోండి, అది అది మీకు ముఖ్య సిమ్టమ్‌గా పెట్టుకోండి. ఇది మీరు ఖచ్చితంగా మిస్ కారు ఈ సిమ్టము. ఇది అయ్యింది అంటే అర్థం ఏంటంటే, మీకు ఇడా, పింగళ నాడులు 2 యాక్టివేట్ అయ్యాయని అర్థం. ఈ 2 యాక్టివేట్ అయ్యాకే మీకు కుండలిని ప్రాణ అనేది మీకు సుషుమ్‌లోకి వెళ్ళటం మొదలవుతుంది. కుండలిని అనేది ఒక సుదీర్ఘ ప్రయాణం. అది చాలా కాలం పట్టొచ్చు. ఒక మామూలు మనిషికైతే చాలా కాలం పట్టొచ్చు. లేదంటే ఒక జన్మ మీదుగా కూడా వెళ్తుంది మీకిది. ప్రాసెస్ ఎంత తొందరగా అవుతుంది, ఎంత కాలం పడుతుంది అంటే, అది మన కర్మ ఎంత ఉంది అనే దాన్ని బట్టి ఉంటుంది. తర్వాత మన ఆధ్యాత్మిక నిర్మాణం ఏ తీరుగా ఉంది, మనం పాఠాలు ఎంత తొందరగా నేర్చుకుంటున్నాము, మన జెనెటిక్ మెటీరియల్‌లో అంటే మన తాత ముత్తాతల నుంచి వచ్చిన కర్మలేమిటి, వంశపారపర్యంగా నేను చెప్పేది. ఇలా రకరకాలు ఉంటాయి అక్కడ. ఈ అన్ని విషయాల ప్రభావం మన ప్రాసెస్ ఎలా అవుతుందనే దాని మీద ఉంటుంది. మామూలు మనిషికైతే 1-2 జీవిత కాలాలు అవుతుంది. ఒక జీవిత కాలంలో ప్రాసెస్ పూర్తవటం కూడా అది చాలా తక్కువ మందిలో అవుతుంది. కాబట్టి మీరు ఈ ఇలాంటి మీకు అనుభవాలు గనక ఇంత క్రితం చెప్పిన అనుభవాలు గనక మీకు వచ్చినట్టయితే, అంటే క్రియలు లాంటివి,
మీకు వెలుగులు కనిపించడం లాంటివి, మీకు స్పందన తెలియటం, చక్రాల దగ్గర తిరగటం, ఇలాంటివి గనుక మీకు అనుభవంలోకి ఉంటే మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే, మీరు మొదటి మెట్టు ఎక్కారన్న సంగతి మీరు అర్థం చేసుకోవాలి. మీ ప్రయాణం మొదలుపెట్టారు మీరు. ఈ ప్రయాణం మీరు ఆధ్యాత్మిక సాధనలో చేస్తే అది గతి పెరుగుతుందండి. పెరిగి అది తొందరగా ఈ జన్మ కాకపోతే వచ్చే జన్మకైనా అవుతుంది. ఇక్కడ నేను ఈ వీడియో ఎందుకు చేశానంటే, మరి ఈ ముందు వచ్చే సింప్టమ్స్‌కి అర్థం ఏమిటి అంటే, వీటిలో అర్థాలు వెతుక్కోవాల్సిన అవసరం లేదు. ఒంట్లో తిరిగే ప్రాణ అది మీ నాడుల్ని శుభ్రం చేస్తోంది. దాని పని అది చేసుకుంటుంది. మనం దాన్ని అది ఏం చేస్తోంది, ఎటు వెళ్తోంది, నాకు ఏ రంగులు కనిపించాయి, నాకు ఏ చప్పుళ్ళు వినిపించాయి, ఇవన్నీ మనకి చూడాల్సిన అవసరం లేదు. ఇవన్నీ మనకి అనవసరపు డిస్ట్రాక్షన్స్ అన్నమాట. మనం మన పని మనం చేసుకొని మనల్ని మనం మార్చుకుంటూ వెళ్ళాలి. మరి నా ఒంట్లో కుండలిని ప్రాసెస్ జరుగుతోంది. మరి నేనేమైనా ప్రత్యేకమా వేరే వారికంటే అంటే, అలాంటిది ఏదీ లేదు. ప్రత్యేకత అనేది అహంకారం నుంచి పుట్టిన ఆలోచన. కుండలిని ప్రక్రియ జరిగేది ఏంటంటే, మనలో ఉన్నటువంటి అనవసరపు అహంకారం ఏదైతే మన జీవితాన్ని నడిపిస్తుందో, దాన్ని నిర్మూలించే ప్రక్రియే కుండలిని ప్రక్రియ. అంటే మీరు ఈ ప్రాసెస్ చివరికి మీ అహంకారాన్ని జయిస్తారు. జయించాక ఇంకా గొప్పేముంది, తక్కువేముంది, మంచే ఉంది, చెడే ఉంది. మీకు బయట లోకంలో కనిపించే మంచి గాని, చెడు గాని అన్నీ మీలోంచి వచ్చినవే అన్న సంగతి మీరు అర్థం చేసుకోవటమే ఈ ప్రాసెస్ యొక్క లక్ష్యం. మీరు గనక అది అర్థమైంది అనుభవపూర్వకంగా అంటే మీ ప్రాసెస్ చాలా పై స్థాయికి వచ్చిందనేది మీరు అర్థం చేసుకోవాలి. ఈ అనుభవాలన్నీ మనకి ఏం చెప్తాయి అంటే, మనకు ఒక ప్రాణమయ కోశం ఉందని మనకు తెలుస్తుంది. ఈ ప్రాణమయ కోశం లోపల ఇంకా కోశాలున్నాయి. అంతేకాకుండా లోపల మనకి జీవాత్మ కూడా ఉంది. ఆ జీవాత్మని చేరే ప్రయత్నం మనం చేయాలి. ఆ జీవాత్మని మనం చేరే ప్రయత్నం చేయాలి అంటే, మనం చేసే సాధనల వలన మనలో అహంకారం పెరిగిందనుకోండి, మనం అప్పుడు జీవాత్మకి చేరువ కాలేము. మనం తిరిగి దేహం నిజం అనే ఒక మాయలో పడిపోతాం మళ్ళీ. కాబట్టి మనం చేసే ఆధ్యాత్మిక సాధనలన్నీ మనం ప్రత్యేకం, మనం వేరు, మనం గొప్ప అనే ఆలోచన మనలో కలగజేయకూడదు. మనం ఈ సృష్టిలో అందరితో పాటు కలిసి ఉన్నటువంటి ఒక ఆత్మగా మనం అనుకోవాలి. మనం ఆధ్యాత్మికంగా ఎదిగే కొద్దీ మన ఉనికి వేరు అనేది మనకి చెరిగిపోతుంది. ఆ హద్దు మనకి పైకెళ్ళాక హద్దులు చెరిగిపోతాయి మనకి. చెరిగిపోయి మొత్తం సృష్టిలో మనమే మనకు కనిపిస్తాం. అందరిలోనూ మనల్ని మనం చూసుకుంటాం. మనం ఆ స్థితికెళ్ళేసరికి ఏంటంటే అహంకారం చాలా తగ్గిపోయి ఉంటుంది మన జీవితంలో. దానివల్ల మనం పక్క వాళ్ళకి ఉపయోగపడతాము. పక్క వాళ్ళ విజయంలో మన విజయమైన ఉంది అని మనం అనుకుంటాం అన్నమాట. కాబట్టి మనం చేసే సాధనలన్నీ మనలో ఆధ్యాత్మికతని పెంచాలే తప్ప మనలో అహంకారాన్ని పెంచకూడదు.